జై శ్రీమన్నారాయణ. నా పేరు హరిత, మా అమ్మ పేరు భారతి, మా నాన్న పేరు సత్యనారాయణరావు, మా భగవద్గీత టీచర్ పేరు శ్రీలక్ష్మి మ్యామ్. ఇప్పుడు నేను 6th chapter చెప్పబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అథ షష్ఠోధ్యాయః ఆత్మసంయమయోగః. శ్రీ భగవానువాచ. అనాశ్రితః కర్మఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగీ చ న నిరగ్నిర్న చాక్రియః. యం సన్యాసమితి ప్రాహుః యోగంతం విద్ధి పాండవ న హ్యసన్యస్త సంకల్పః. న హ్యసన్యస్త సంకల్పః యోగీ భవతి కశ్చన. ఆరురుక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమః కారణముచ్యతే. యదా హినేంద్రియార్థేషు న కర్మస్వనుసజ్జతే సర్వసంకల్పసన్యాసీ యోగారూఢస్తదోచ్యతే. ఉద్ధరేదాత్మనాత్మానం నాత్మానమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధుః ఆత్మైవ రిపురాత్మనః. బంధురాత్మాత్మనస్తస్య येनात्मैवात्मनाजितः అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. జితాత్మనః ప్రశాంతస్య పరమాత్మా సమాహితः శీతోష్ణసుఖదుఃఖేషు తథా మానాపమానయోః. జ్ఞానవిజ్ఞానతృప్తాత్మా కూటస్థో విజితేంద్రియः యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచనः. సుహృన్మిత్రార్యుదాసీన మధ్యస్తద్వేష్య బంధుషు సాధుష్వపి చ పాపేషు సమబుద్ధిర్విశిష్యతే. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మా నిరాశీర పరిగ్రహः. శుచౌ దేశే ప్రతిష్టాప్య స్థిరమాసనమాత్మనः నాత్యుచ్ఛ్రితం నాతినీచం చైలాజినకుశోత్తరం. తత్రైకాగ్రం మనః కృత్వా యతచిత్తేంద్రియః క్రియः ఉపవిశ్యాసనే యుంజ్యాత్ యోగమాత్మవిశుద్ధయే. సమం కాయశిరోగ్రీవం ధారయన్నచలం స్థిరः సంప్రేక్ష్య నాసికాగ్రం స్వం దిశశ్చానవలోకయన్. ప్రశాంతాత్మా విగతభీః బ్రహ్మచారి వ్రతే స్థితः. మనః సంయమ్య మచ్చిత్తः యుక్త ఆసీత మత్పరः. యుంజన్నేవం సదాత్మానం యోగీ నియతమానసः శాంతిం నిర్వాణపరమాం మత్సంస్థామధిగచ్చతి. నాత్యశ్నతస్తు యోగోऽస్తి న చైకాంతమనశ్నతः న చాతిస్వప్నశీలస్య జాగ్రతో నైవ చార్జున. యుక్తాహారవిహారస్య యుక్తచేష్టస్య కర్మసు యుక్తస్వప్నావబోధస్య యోగో భవతి దుఃఖः. యదా వినియతం చిత్తం ఆత్మన్యేవావతిష్ఠతే నిస్పృహः సర్వకామేభ్యः యుక్త ఇత్యుచ్యతే తదా. యథా దీపో నివాతస్థः నేంగతే సోపమాస్పృతా. యోగినో యత చిత్తస్య యుంజతో యోగమాత్మనः. యత్రో పరమతే చిత్తం నిరుద్ధం యోగసేవయా యత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి. సుఖమాత్యంతికం యత్తత్ బుద్ధిగ్రాహ్యమతీంద్రియం వేత్తి యత్ర న చైవాయం స్థితశ్చలతి తత్వతః. యం లబ్ధ్వా చాపరం లాభం మన్యతే నాధికం తతః. యస్మిన్ స్థితో న దుఃఖేన గురుణాపి విచాల్యతే. తం విద్యా దుఃఖ సంయోగ వియోగం యోగ సంజ్ఞితం. సనిశ్చయేన యోక్తవ్యః యోగో నిర్విన్న చేతసా. సంకల్ప ప్రభవాన్ కామాన్ త్యక్త్వా సర్వానశేషతః. మనసైవేంద్రియగ్రామం వినియమ్య సమంతతః. శనైః శనైరుపరమేత్ బుద్ధ్యా ధృతిగృహీతయా. ఆత్మసంస్థం మనః కృత్వా న కించిదపి చింతయేత్. యతో యతో నిశ్చరతి మనశ్చంచలమస్థిరం తతస్తతో నియమ్యైతత్ ఆత్మన్యేవ వశం నయేత్. సంకల్ప ప్రభవాన్ కామ యతో యతో ప్రశాంతమనసం హేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతమకల్మషం యుంజన్నేవం సదాత్మానం యోగి విగత కల్మషః సుఖేన బ్రహ్మ సంస్పర్శం అత్యంతం సుఖమశ్నుతే సర్వభూతస్థమాత్మానం సర్వభూతాని చాత్మని ఈక్షతే యోగయుక్తాత్మా సర్వత్ర సమదర్శనః యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి స చ మే న ప్రణశ్యతి సర్వభూతస్థితం యో మాం భజత్యేకత్వమాస్థితః సర్వథా వర్తమానోపి స యోగి మయి వర్తతే ఆత్మౌపమ్యేన సర్వత్ర సమం పశ్యతి యోర్జున సుఖం వా యది వా దుఃఖం స యోగి పరమో మతః. అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం చంచలం హి మనః కృష్ణ ప్రమాథి బలవద్రూఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే అసంయతాత్మనా యోగః దుష్ప్రాప ఇతి మే మతిః వశ్యాత్మనా తు యతతా శక్యో వాప్తుముపాయతః. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతః యోగాచలితమానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతిం కృష్ణ గచ్చతి కచ్చిన్నో భయ విభ్రష్టః ఛిన్నాభ్రమివ నశ్యతి అప్రతిష్ఠో మహాబాహో విమూఢో బ్రహ్మణపథి ఏతన్మే సంశయం కృష్ణ చేత్తుమర్హస్య శేషతః త్వదన్యः సంశయస్యాస్య చేత్తా న హ్యుపపద్యతే. శ్రీ భగవానువాచ పార్థ నైవేహ నాముత్ర వినాశస్తస్య విద్యతే నహి కళ్యాణకృత్ కశ్చిత్ దుర్గతిం తాత గచ్చతి ప్రాప్య పుణ్యకృతాం లోకాన్ ఉషిత్వా శాశ్వతీ సమాః శుచీనాం శ్రీమతాం గేహే యోగభ్రష్టోభిజాయతే అథవా యోగినామేవ కులే భవతి ధీమతాం ఏతద్ధి దుర్లభతరం తన్మే ఏతత్ లోకే జన్మ యదీదృశం. తత్ర తం బుద్ధి సంయోగం లభతే పౌర్వదేహికం యతతే చ తతో భూయః సంసిద్ధౌ కురు నందన పూర్వాభ్యాసేన తేనైవ హ్రియతే హ్యవశోపి సః జిజ్ఞాసురపి యోగస్య శబ్దబ్రహ్మాతి వర్తతే ప్రయత్నాద్యతమానస్తు యోగీ సంశుద్ధ కిల్బిషః అనేక జన్మ సంసిద్ధః తతో యాతి పరాం గతిం తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మేభ్యశ్చాధికో యోగి తస్మాద్యోగి భవార్జున యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే ఆత్మసంయమయోగో నామ షష్ఠోధ్యాయః. బాగా చెప్పారండి. 27th శ్లోకం ఒకటి కొంచెం కన్ఫ్యూజన్ అయ్యారు. ప్రశాంత మనసం అదొకటి, అది దానికి నెక్స్ట్ ఇక్కడ రెండు కొంచెం కన్ఫ్యూజన్ గా ఉంటాయి. 15th 14, 15 shlokas 27 నుంచి కొంచెం అవి రెండు కొంచెం చూసుకోవాలి ఎప్పుడు, అవి కొంచెం కన్ఫ్యూజన్ గా ఉంటాయి. 34 లో చూడండి, 34 లో చంచలం హిమన కృష్ణ ప్రమాథి వచ్చింది, దీర్ఘం రాకూడదు, ప్రమాథి బలవదృఢం, ప్రమాథి బలవదృఢం. అర్థమైందండి? ఓకే మ్యామ్, అర్థమైంది. అది నెక్స్ట్ 42 లో ఒకటి కొంచెం కన్ఫ్యూజన్ వచ్చింది, మీరే సెట్ చేసుకున్నారు అది. నెక్స్ట్ 45 లో ప్రయత్నాద్యతమానస్తు యోగి సంశుద్ధ కిల్బిషః అనేక జన్మ సంసిద్ధః తతో యాంతి చెప్తున్నారు, తతో యాతి, తతో యాతి పరాం గతి, యాంతి చెప్పారు అంతే. ఓకే. యాంతిలా వినిపించింది. యాంతి చెప్పారా? అదే నాకు అందుకని యాతి. యాతి అది యాతి పరాం గతి. పరాం గతి అంతేనండి. ఇంక మిగతా మిస్టేక్స్ ఏం లేవు, బాగా చెప్పారు. వెరీ గుడ్, బాగుందండి, వెరీ గుడ్. జై గురు. Thank you. జై గురు.